ޕޯޑިއަމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ޕޯޑިއަމް. މުޅިން އާ ޕްރޮގްރާމެއް. ކުރީ ދުވަހު އަޅުގަނޑު ހަތްވަނަ ޕްރޮގްރާމް ވެސް ހަމަ ވަރަށް ފޯރިޔާ ޖޯޝާއެއްކޮށް ގެނެސްދީފަވާނެ. މިއަދު އަނެއްކާވެސް ޕޯޑިއަމްގެ ހަމަ އާ ޕްރޮގްރާމަކާއެކު އާ ސުރުޚީއެއް އަޅުގަނޑުމެންނަށް ތައާރަފް ކުރަން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އާދަމް ޒާހިރު. ކުރިން ވެސް ދަންނަވާލި ފަދައިން ދިވެހިބަހުގެ މާހިރުން ވިދާޅުވާ ގޮތުން މިއަދުގެ ޅަ ޖީލަށް ދިވެހިބަހުން މުއާމަލާތް ކުރުން ނުވަތަ ވާހަކަ ދެއްކުން އުނދަގޫ. ވަރަށް އުނި ބަސްތައް ބޭނުން ކުރެވޭ. ރަނގަޅު ރާގެއް، ރަނގަޅު ހުށަހެޅުމެއް ބައެއް ކުދިންގެ ކިބައިގައެއް ނެތް. އެހެންވީމަ މި ޕޯޑިއަމް އަދި މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ވާހަކަ ދެއްކުންތެރިންނަށް، މުއާމަލާތް ކުރުންތެރިންނަށް މި އިލްމު ގެނެސްދޭން. އަދި ބަސްކޮށާރަކީ ފަގީރު އެއްޗެއްކަމުގަ ވެފަ އޮތް އޮތުން ނެތިކޮށް، އެކުދިން މިކަންކަމަށް އަހުލުވެރިކުރުން، ބަހުން މުއްސަނދިކުރުން، އަދި ފޫހި ނޫން ގޮތަކަށް ވާހަކަ ދެއްކުންތެރިކަމުގެ ހުނަރުގެ ބައި ދަސްކޮށްދެވޭތޯ މަސައްކަތްކުރުން. މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ޚާއްޞަކޮށްލަނީ ވަރަށް ޚާއްޞަ ސުރުޚީއަކަށް. ކުލާސް އެބައޮތް ތައްޔާރަށް. ހިނގާ ބަލާލަމާ ކޮން ކުދިންނެއްތޯ އައީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. މީ ކޮން ކުދިން މިއަދު ކުލާހަށް މިއައީ؟ މޫމިން އެނގޭ މުދައްރިސަށް. މީ ރީމް ދޯ؟ ލައްބަ. ފާތުމަތު ރީމް. ވަރަށް ހާދަ ދުވަހެއް ވެއްޖެ ނާންނަތާ. ކީއްވެ ނާންނަނީ ޕްރޮގްރާމަށް؟ އެއީ ވަގުތެއް ނުވި. ވަގުތު ނުވާނެ ދޯ؟ ވަގުތު ހިއްކާލަމާ ހިނގާ. އޭރުން ވަގުތެއް ނުވާ ތަން ނެތިދާނެ، ވަގުތެއް ނުވާތީތާ. ދޯ؟ މީ ކޮން ކުއްޖެއް؟ ޒާން. ޒާން. އަޒާން. ޒާން. ޒާން. ހަމައެކަނި ޒާން. ހާދަ ރީތި ނަމެކޭ. މުދައްރިސް ދަސްކޮށްލަން ވެސް ފަސޭހަވާނެ. މުދައްރިސަށް ކިޔަނީ އާދަމް ޒާހިރު ޒާ ދޯ؟ ރަނގަޅުތަ؟ ލައްބަ. އާ، ރަނގަޅު. ހިނގާ ޕްރޮގްރާމެއްގެ ކުރިޔަށްދަމާ. މޫމިން މިއަދު ޚާއްޞަކޮށްލާ ސުރުޚީއަކީ ނެތް މިންވަރުން ދިރިއުޅުން. ކޮބާ އެނގިއްޖެތަ ސުރުޚީ؟ ލައްބަ. ލައްބަ. މި ރީމްއަށް އެނގިއްޖެތަ ސުރުޚީ؟ ލައްބަ. ކޮބާ ނެތް މިންވަރުން ދިރިއުޅުމަކީ؟ އެއީ އަތުގަ ލާރި ނެތީސް އެ މާ ބޮޑަށް އެއްޗިހި ގަނެ ހެދުން. ފައިސާ ނެތީސް، މިސާލަކަށް ބައްޕަޔާ މަންމަޔާ ދޮންބޭބެޔާ ވެގެން މަސައްކަތްކޮށްގެން ގެޔަށް ލިބެނީ މަހަކު 20,000 ރުފިޔާ. ކިތަން ހާސް؟ 20,000. 20,000 ރުފިޔާ. އެކަމަ މި މަހު ކަރަންޓު ބިލަށް އަރައިފި 2,000. ފޯނު ބިލަށް އަރައިފި 5,000. ސައިކަލެއް ނަގަން ޖެހިއްޖެ ކޮންމެ މީހަކަށް. އެ ހުރިހާ ޚަރަދެއް ބަލާއިރުގަ ލައްކައިން އެބަ އަރާ. އޭގެ މާނައަކީ އޭނަ އެ ނެތް ފެންވަރުންތަ އެ ދިރިއުޅުން ފެށީ؟ ލައްބަ. ލައްބަ. އެންމެ ރަނގަޅީ ސައިކަލު ފޯނު ފަދަ ތަކެތި ކުރިޔާލާ ނެގުންތަ ނޫނިއްޔާ ލާރި ހޯދާފަ ނެގުންތަ؟ ހޯދާފަ. ލާރި ހޯދާފަ ނެގުން. ނެތް މިންވަރުން ދިރިއުޅުމަކީ އެއީ. އިނގޭ؟ މިސާލަކަށް ޒާން މިރޭ ހަމަ ބޭނުންވަނީ ކޮއްތުރޮށި ކާން. އެކަމު ގޭގެ އެބަހުރި ގަރުދިޔާ ބަތާ. ކޮން ގޮތެއް ރަނގަޅީ؟ ގަރުދިޔާ ބަތާ. ކޮއްތުރޮއްޓޭ މީރީ. ކޮން ގޮތެއް ރަނގަޅީ؟ ކޮއްތުރޮށި. ކޮއްތުރޮށި ގަތީމަ ލާރި ދާން އަތުން. ކޮން ގޮތެއް ރަނގަޅީ؟ ގަރުދިޔާ ބަތާ. ބަލަ ކޮއްތުރޮއްޓޭ ކޮން މީރީ؟ ޒާންއަށް މީރީ ކޯޗެއް؟ ގަރުދިޔާ ބަތާ. އެހެން ދޯ، އެއީ ދޯ މީގޮތް. ޒާން މީ ނެތް ފެންވަރުން ދިރިއުޅުމަކީ ގޭގަ ކާން އެއްޗިހި ހުއްޓާ، އެކަމަކު ހަމަ މީރޭ ކިޔާފަ އަތުގަ ލާރި ނެތީސް، ތިއްތިބޭ އަތުން ލާރިކޮޅެއް ދަރަންޏަށް ނަގައިގެން ކޮއްތުރޮށި ގަތުން. އެހެންވީމަ އެ ކިހިނެއް އެ ހެދީ؟ ނެތް މިންވަރުން ދިރިއުޅުން. ނެތް މިންވަރުން ދިރިއުޅުން. ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެންވީމަ، މޫމިން ނެތް މިންވަރުން ދިރިއުޅުމަކީ ދީނުގަވެސް މަނާ ކަމެއް ދޯ؟ ލައްބަ. އަހަރުމެން ތިކުދިން ޖެހޭނެ ނެތް މިންވަރުން ދިރި ނޫޅެން އިނގޭ. ރީމް މިސާލަކަށް ގެންގުޅޭ ފަންސުރު މެދުން ބިންދައިން ދިޔަ. ދެން އެ ފަންސުރަކުން ނުލިޔެވޭނެތަ؟ ނުލިޔެވޭނެ. ލިޔެވޭނެ. އެކަމަ ހަމަ ރީމް ބޭނުން ވަނީ ބުކްޝޮޕަކަށް ގޮސް އާ ފަންސުރެއް ގަންނަން. އެކަމަ މަންމަ އަތުގަ މި ހުރީ ހަމަ ކިރިޔާ ކުރިއަށް އޮތް ދެ ދުވަހަށް ކެވޭ ވަރަށް ފައިސާ. ދެން ފަންސުރު ގަންނާނަން ދޯ ހަމަ؟ އަހަ، ނުގަންނާނެ. އެކަމު ސްކޫލް ކުދިން ބުނާނެ ބުރި ފަންސުރެކޭ ތި ގެންގުޅެނީ. އެ ކުދިން ކިޔާ އެއްޗަކަށް އަޅާލާކަށް ނުވާނެ. ވަރަށް ރަނގަޅު. ހާދަ ބޯ ރަނގަޅޭ. ބޯ ބޮޑީ ދޯ؟ ދޯ؟ މޫމިން މީނަގެ ބޯ ބޮޑީ ދޯ؟ އެއީ ދޯ އެ ވާގޮތް؟ ވެދާނެ. އެއީ. މޫމިން މި ގަމީސް ވީދާން ދިޔައީ ކުޑަ ތަންކޮޅެއް. ދެން އާ ގަމީހެއް ގަންނަން ވީތަ؟ ނޫން. ފައިސާ ނެތީއޭ. އެހެންވެގެން ގަންނަން ޖެހޭނެތަ؟ ނޫން. މާމަ ބުނި ލާރި ދީފާނަމޭ. މާދަން ގަމީހެއް ގަންނާށޭ، ދެން އަންނަ މަހު އެ ލާރި ދޭށޭ މާމަ. ގަންނަން ވީތަ؟ ނޫން. ދެން އެހެންވެއްޖެ ބާފޮތިގަނޑެއް އަޅައިން ލާންވީ. ނޫނޭ. ފަހާލައިން ލިޔަސް އޯކޭ ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެއީ މީ ލިބޭ މިންވަރުން އުޅުމަކީ. އެހެން ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގޭ ލިބޭ މިންވަރުން ދިރިއުޅުން ދޯ؟ ރަނގަޅުތަ؟ ލައްބަ. ތިޔަ ކުދިން އެނގޭތަ ލިބޭ މިންވަރުން ދިރިއުޅުމަށް ވާހަކަ ދައްކަން؟ ފަހަރެއްގަ. އެނގޭ ދޯ؟ ފަހަރެއްގަ. އެންމެ ރަނގަޅު. ތިޔަ ކުދިން އެނގޭތަ އެއްޗެއް ސާބިތުކޮށްދޭން ހަދާގޮތް؟ މިހާރު ލިބޭ މިންވަރުން ދިރިއުޅެން ޖެހޭކަން ސާބިތުކޮށްދޭން ކިހިނެއް ހަދާނީ؟ ތިބުނީ މިސާލެއްތަ؟ މިސާލު ޖަހައިގެން ވިޔަސް، މައުލޫމާތެއް ދީގެން ވިޔަސް ސާބިތުކުރުން. މިއަދުގެ ހުނަރަކަށް މުދައްރިސް މިނަގަނީ ވާހަކަދެއްކުންތެރިން ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ސާބިތުކޮށްދިނުން. ކޮންކަމެއް؟ ސާބިތުކޮށްދިނުން. ސާބިތުކޮށްދިނުން. މިސާލަކަށް، މި ޒާންއަކީ ކޮއްތުރޮށި ކާ ކުއްޖެކޭ ސާބިތުކޮށްދޭނެ ކިހިނެއް ހަދައިގެން؟ ވަރަށް ގިނަ ކޮއްތުރޮށި ކާންދޭ. އޮހޮ، ކާން ދަނީ. އޭނަ މަންމަ ބުނި އޭނަ ކޮއްތުރޮއްޓެއް ކަނީ، އޭނަ މާމަ ބުނި އޭނަ ކޮއްތުރޮއްޓެއް ކަނީ، އޭނަ ކާފަ ބުނި ކޮއްތުރޮއްޓެއް ކަނީ، އޭނަ ބޭބެ ބުނި ކޮއްތުރޮއްޓެއް ކަނީ. އެ ހިސާބުން ސާބިތުވީނު. ދޯ؟ އެ ހިސާބުން ކިހިނެއް ވަނީ؟ ސާބިތު. ވަރަށް ރަނގަޅު. އިބްރާހިމް ނާސިރަކީ ކޮންކަހަލަ ބޭފުޅެއް؟ ހިތްވަރުގަދަ. ހިތްވަރުގަދަ. އަޒުމް ހުރި. އަޒުމް ވަރުގަދަ. ގައުމީ ބަތަލެއް ދޯ؟ ކާކު އެހެން ބުނެފަ އޮތީ މޫމިން؟ ވަރަށް ބައިވަރު ބޭފުޅުން އެބަހުރި މިނިވަން ދުވަހާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވާއިރު، އިބްރާހިމް ނާސިރަކީ ވަރަށް ހިތްވަރުފުޅު ގަދަ، ވަރަށް ގައުމު ދެކެ ލޯބިވާ، ގައުމަށް ޚިދުމަތް ކުރެއްވި ބޭފުޅެކޭ. އެހެންވީމަ އޭނައަކީ ހިތްވަރުގަދަ ބޭފުޅެއް ދޯ؟ ލައްބަ. ލައްބަ. އެހެންވީމަ ސާބިތު ކުރަން މި ހަދަން ޖެހެނީ ކޮން ގޮތެއް؟ ބުނި ވާހަކަޔަށް ބާރުދޭ ފަދަ ހެއްކެއް. މިހާރު އިބްރާހިމް ނާސިރަކީ ގައުމީ ވަރުގަދަ ބަތަލެއްކަމަށް ބުނަން ބޭނުންވަނީ. މުދައްރިސް ބޭނުންވަނީ އިބްރާހިމް ނާސިރަކީ ވަރަށް ވަރުގަދަ ޚިދުމަތްތެރިއެކޭ ބުނަން. އެހެންވެއްޖެ ހެއްކެއް ޖެހިދާނެތަ ޒާން؟ ލައްބަ. ކިހިނެއް ހެއްކެއް ދޭނީ؟ ލުތުފީ. ލުތުފީ ކީއްވީ؟ ލުތުފީ ވިދާޅުވެފަ ވަނީ އިބްރާހިމް ނާސިރަކީ ގައުމީ ބަތަލުންގެ ތެރެއިން އަރާހުރި ބޭފުޅެކޭ. ކޮން ތާކު ތި ލިޔުން އޮތީ؟ ކޮން ތާކުން ދުށީ؟ ލުތުފީގެ ތާރީހީ ފޮތުން. ހާދަ ރަނގަޅޭ. ހާދަ މޮޅަށް ފޮތް ކިޔަންތަ ވަރަށް ގިނަ؟ ލައްބަ. އެހެން ވަނީ ދޯ؟ އެހެންވީމަ އެ ފޮތުގެން އެނގެނީ ތާރީޚު ލިޔުންތެރިން މިއޮންނަނީ އިބްރާހިމް ނާސިރު ކުރެއްވި ޚިދުމަތްތަކުގެ ވާހަކަ ލިޔެފަ. އޮވެއްޖެ އެއިން ވާހަކަ ދައްކަންޏާ އެ ކުރެވެނީ ކޮން ކަމެއް؟ ނާސިރަކީ ޚިދުމަތްތެރިއެކޭ ކިޔާފަ ލިޔެފައި ފޮތުން މިސާލު ޖަހަންޏާ އެ ކުރެވެނީ ކޮން ކަމެއް؟ ސާބިތެއް. ސާބިތުކޮށްދެވެނީ. މޫމިން؟ ސާބިތުކޮށްދެވެނީ ދޯ؟ ކުރީ ދުވަހު ޕްރޮގްރާމެއްގަ މުދައްރިސްމެން އޮންނާނެ ގެނެސްފަ އިސްލާމް ދީނަކީ ސާފުތާހިރުކަމުގެ ދީނެއް. ދެން މުދައްރިސްމެން މުޅިން މިސާލު ގެނައީ ވުޟޫ ކުރަން ޖެހޭ ނޫން ހެއްޔޭ؟ އެހެންވެއްޖެ އެ ކީއް އެ ކުރެވެނީ؟ ސާބިތުކޮށްދެ. ވަރަށް ރަނގަޅު. އެހެންވެއްޖެ ނުލިބޭ މިންވަރުން އުޅެން ނުވާކަން ސާބިތުކޮށްދޭން ކިހިނެއް ހަދާނެ؟ ދުނިޔޭގަ މިވާ ކަންކަމަށް މިސާލު ޖައްސާގެން ވެސް ދެއްކިދާނެ. ހެކި ދެއްކިދާނެ ދޯ؟ މިހާރު ކޮންމެ މަހަކު ދަރަންޏަށް ނަގަންޏާ އެންމެ ފަހުން އޭނާގެ ދިރިއުޅުމަށް ކިހިނެއް ވާނެ؟ ހަލާކުވާނެ. ހަލާކުވެގެން ދާނެ. ވަރަށް ރަނގަޅު. ނެތް މިންވަރުން ދިރިއުޅުމަކީ ވަރަށް ގޯސް އާދައެއް. އެހެންނަމަވެސް މިހާރަކާސް އަޅުގަނޑުމެންގެ ގިނަ ކުދިބައެއްގެ ކިބާގަ ހިފާފަވާ އާދައެއް، ހަރުލާފަވާ ކަމެއް. ފޯނެއް ހަމަ ނެރޭ އިރަށް ގަނެލަން ބޭނުންވާނެ. ވަރިހަމަ އަތުގަ ފައިސާ ނެތަސް، ދަށަސް، އަނެއްކާ އެންމެ އަގުބޮޑު ފޯނު. މުސާރައެއް ލިބެނީ ކިހާވަރެއް؟ 5000. 5000. ގަންނަ ފޯނުގެ އަގަކީ ކޮބާ؟ 17. 17. ކޮންމެއަކަސް އެހެންވީމަ، ވާހަކަ ދެއްކުންތެރިކަމުގަ ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް ދައްކާ ވާހަކަ ސާބިތުކޮށްދިނުން. ވާހަކަ ދެއްކުންތެރިކަމުގަ ކިހިނެއް ހަދަން ޖެހޭނީ؟ ސާބިތުކޮށްދޭން ޖެހޭނީ. ސާބިތުކޮށްދޭން ޖެހޭނީ. ތިޔަ ތިން ކުދިންނަށް މުދައްރިސް މިދެނީ 30 ސިކުންތު އެއްޗެއް ބުނެފަ އޭތި ސާބިތުކޮށްދޭ. މިސާލަކަށް، ނެތް މިންވަރުން ދިރިއުޅުން އެއީ ގޯސް އާދައެއްކަމަށް ކޮންމެވެސް އެއްޗެއް ބުނެފަ. މިސާލަކަށް، ދަތުރުކުރަން އެންމެ ރަނގަޅީ އެންމެ އަގުބޮޑު ޓިކެޓު ގަނެގެންނޭ. ރަނގަޅު ކަމެއްހޭ ނޫން ކަމެއް. އެކަހަލަ ކޮންމެވެސް އެއްޗެއް ބުނެ ސާބިތުކޮށްދޭ. ޕޯޑިއަމް. ކޮބާ ތައްޔާރު ވެއްޖާންތަ؟ ތައްޔާރު ވެއްޖާންތަ؟ ލައްބަ. އެންމެ ފުރަތަމަ ޒާން. މާ މުއްސަނދިކޮށް އުޅޭކަށް ނުވާނެ، އެއީ ފަގީރުން ވެސް ތިބޭނެ، އެމީހުންނަށް ދީގެން އާދައިގެ މިންވަރަކަށް އުޅެންޖެހޭ. އެހެންތަ؟ ކޮބާ ސާބިތުކޮށްދޭ ހެއްކެއް؟ ދީނީ ތަރުބިޔަތުގެ ފޮތުގަ އޮވޭ އެ ވާހަކަ ލިޔެ. އެހެންތަ؟ ދީނީ ތަރުބިޔަތުގެ ފޮތްތަ، ދީނީ ތަރުބިޔަތު ފޮތްތަ؟ ދީނީ ތަރުބިޔަތު ފޮތް. ވަރަށް ރަނގަޅު. ކޮބާ މޫމިން؟ އަބަދު ދަރަންޏެއް ނަގައިގެން ދަރާ ވިކޭކަށް ނުވާނެ. ކޮބާ ހެކި؟ ނޫނީ ސާބިތުކޮށްދޭނެ އެއްޗެއް ކޮބާ؟ ދިވެހިންގެ ހަރުބަހެއްގަ އޮވޭ ނުފޯރާ ފޮތިން ފޯ ނުގަޅާށޭ. އޭގެ މާނައަކީ ފޯރާ ފޮތިގަނޑުންނޭ ފޫގަޅަންވާނެ ދޯ؟ ތިމާ ދިރިއުޅުން ބައްޓަން ކުރަންވާނީ ތިމާގެ ފެންވަރުން ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އަބަދު ރެސްޓޯރެންޓްތަކުން ކާކަށް ނުވާނެ. ކޮބާ ހެކި؟ އެޔަށް މިހާރު ކޮންމެސް ނޫހަކުން އަޅުގަނޑު ދުށިން. މިހާރު ނޫހުން ދޯ؟ ލައްބަ. ކީކޭ އޮތީ އޭގަ؟ ނެތް މިންވަރުން ހަރަދުކޮށްގެން ކެއިންބުއިން ބައްޓަން ކުރާކަށް ނުވާނެ. ވަރަށް ރަނގަޅު. އެހެންވީމަ، ޒާން ވެސް އަދި މޫމިން ވެސް ރީމް ވެސް ތި ހުށަހެޅީ މުހިއްމު ވާހަކައެއް ދައްކާފަ ސާބިތުކުރުމުގެ މިސާލެއް. އެހެންވީމަ ސާބިތުކޮށްދިނުމަކީ ކޮންމެވެސް ބޭފުޅަކު ވިދާޅުވެފަ އޮތް ހެއްކެއް ގެނެސްދިނުން، އަދި ޤުރުއާނުން ނޫނިޔާ ޙަދީޘް ޢިލްމުން އަދި ރިސާޗަކުން ކޮންމެވެސް ކަހަލަ ވާހަކައެއް ދައްކައިދިނުން. ވަރަށް ފަހުގެ ރިސާޗުތަކުން އެނގިގެން މިއުޅެނީ ޕްލާސްޓިކް ފުޅިޔަކީ ވަރަށް ގެއްލުން ހުރި އެއްޗެކޭ ދޯ؟ އެއީ އެހެންވެއްޖާ ޕްލާސްޓިކް ފުޅީގެ ވާހަކަ ދައްކަންޏާ އެއީ ސާބިތުކޮށްދިނުމަށް ދެއްކިދާނެ ވާހަކައެއް. މިހާރު މުދައްރިސްމެން މިއުޅެނީ ނަގާގެން ނެތް މިންވަރުން ދިރިއުޅުން ބިނާކުރުން. އެ ގޯސް އާދައެކޭ. އެހެންވީމަ އޭގެ ހެކި ދައްކާކަމަށް ޖެހޭނީ އެއާ ގުޅޭ މިސާލުތައް ގެންނަން. އިނގޭ؟ ލައްބަ. ސާފުވެއްޖެ. ހިނގާ މިއަދުގެ ނަމޫނާ ތަގުރީރަށް ދަމާ. ދޯ؟ ލައްބަ. މި ހިސާބުން މިއަދުގެ ނަމޫނާ ތަގުރީރު. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ހަމަ ކޮންމެ ފަހަރަކުވެސް އެބަ ގެނެސްދެމު ނަމޫނާ ތަގުރީރެއް. މިއަދުވެސް ނަމޫނާ ތަގުރީރެއް. އެކަމަށް އަޑުއައްސަވާ ބޭފުޅުން ހަނދުމަ ކުރައްވަމާނެ ނަމޫނާ ތަގުރީރެއް ކަމަކުވެސް މީގަ އުނި ހުންނާނެ. އަޅުގަނޑު މި ދެނީ ކުރިން ތައްޔާރުވެގެން ފަރިތަކޮށްފަ އޮތް ތަގުރީރެއް ނޫން. މީ ވަގުތުން ކުދިން ތައްޔާރުވެގެން ދޭ ތަގުރީރެއް. މިއަދުގެ މި ޕްރޮގްރާމްގެ ތަގުރީރު. ޕޯޑިއަމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާއި ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އަދި މި ޞަލަވާތާ ސަލާމްގައި އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އެންމެހާ އަޑުއެހުންތެރިން. އަޅުގަނޑު މަޖީދީ މަގުން ދާއިރު ފެންނަ ހުރިހާ ފިހާރަތަކުން އަޅުގަނޑު ހިތަށް އަރާ އެ ހުރިހާ މުދަލަކީ އަޅުގަނޑުގެ އެއްޗެކޭ. އަޅުގަނޑު ސައިކަލުން ދާއިރު އަޅުގަނޑު ކައިރި އޮންނަ ބޮޑު ކާރަކީ އަޅުގަނޑުގެ ކާރޭ ހިތަށް އަރާ. މަތިންދާ ބޯޓަކީ އަޅުގަނޑު ގޭގަ އޮތް އެއްޗެކޭ ހިތަށް އެބަ އަރާ. މީ އަޅުގަނޑުގެ ހިތުގެ އެދުން. ނެތް މިންވަރުން އެދެވެނީ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފަ މައުޟޫޢަކީ ނެތް މިންވަރުން ދިރިއުޅުން. މިހާރަކަށް އައިސް ދިވެހިންގެ ވަރަށް ގޯސް އާދައެއް އެބަހުރި. އެއީ އަޅުގަނޑުމެން ދިވެހިން ފެންނަ ހުރިހާ އެއްޗެއް، ދެ ލޮލުން ފެންނަ ހުރިހާ އެއްޗެއް ގަންނަން ހިތަށް އެބަ އަރާ. އެދުންވެރިވޭ. މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިން ކުޑަކުދިން ފޯނު ގަތުން ވަރަށް ވަނީ މަޝްހޫރުވެފަ. އެތާ ފިހާރައިގަ އޮންނަ އައިފޯން Xއަކަށް އެބަ ދިމާކޮށްލޭ 5 އަހަރުގެ ކުޑަކުދިން. ފަށަށް އެބަ ދިމާކޮށްލޭ އަންހެން 2 އަހަރުގެ ކުދިން. ހެދުން ހަމަ ނިކުންނައިރަށް އެބަ ގަނެލޭ. އަގުހެޔޮކޮށް ގޭގަ ކެވެން އޮއްވާ އެދަނީ ގޮއްސަ އެންމެ ފައިވް ސްޓާ ރެސްޓޯރެންޓަށް ކާން. މީ އަޅެ ދިވެހިން އުޅެންޖެހޭ ގޮތްތޯ؟ މީ ފުދުންތެރިކަން ނެތިދާ ކަމެއް. ދަންނަވަން މިއުޅެނީ ނެތް މިންވަރުން ދިރިއުޅޭކަށް ނުވާނެޔޭ. އާދެ، މިހާރަކަށް އައިސް ދިވެހިންގެ ގިނަ އާއިލާތައް ހުންނަނީ ވަރަށް ބޮޑަށް ދަރާފަ، ދަރަނިވެރިވެފަ. މިހާރު ގިނަ މީހުން ދަރާ ކަމަކީ އިންސްޓޯލްމެންޓަށް ނަގާ ދެ ނުވަތަ ތިން ސައިކަލު. އެންމެ ފަހުގެ ފޯނެއްވެސް ދަރަންޏެއް ވިޔަސް ނަމަވެސް ނަގާ އެބަ. ކުރިމަތީ ހުންނަ ފިހާރައިގަ ހަނޑޫ، ހަކުރު، ފުށް އެބަ ގަނޭ ދަރަންޏަށް. އާދެ، އެންމެ ގިނައިން ދިވެހިން ނަގާ އެކައްޗަކީ ސައިކަލު. އެ ވަރިހަމަ އަތުގަ ބައި ރުފިޔާ ނެތަސް، އެ ވަރިހަމަ އަތުގަ އެއްވެސް ރުފިޔާ ނެތަސް، އިންސްޓޯލްމެންޓަށް އެބަ ނަގާ ދެ ތިނެއް ސައިކަލު. އަދި އެންމެ ފަހުގެ އައިފޯން ނޫނީ ސެމްސަންގް ފޯނެއް ހަމަ ދަރަންޏަށް އެބަ ނަގާ. އަދި އެންމެ ކުޑަ މިންވަރުން ކުރިމަތީ ހުންނަ ފިހާރައިން ހަނޑޫ، ހަކުރު، ފުށް އެބަ ނަގޭ ދަރަންޏަށް. މީ އާދެ ދިވެހިން އުޅެން ޖެހޭ ގޮތެއް ނޫން. ދިވެހިން ދަސްކުރަން ޖެހޭނެ ނެތް މިންވަރުން ދިރި ނޫޅެން. އާދެ، ނެތް މިންވަރަށް އުޅުމަކީ ކޮބާ؟ އާދެ، ޝައްކެއް ނެތް ގޮތުގައި އެއީ ލިބޭ މިންވަރަށްވުރެން ހަރަދު ބޮޑުވުން. ތަނަކުން ފެންނަހާ އެއްޗެހި ގަތުމަކީ އިންސާނާގެ ހިތުގައި އޮންނަ ވަރަށް ބޮޑު އެދުމެއް، ޝައުގުހުރި ކަމެއް. އެއީ ގޯސް އާދައެއް. އަބަދުވެސް، އަބަދުވެސް ގިނަ ބައެއްގެ ހިތްތަކުގައި އޮންނަނީ މުއްސަންޖެއްގެ ގޮތުގައި އުޅުން. މީ އާދެ ދިވެހިން އުޅެންޖެހޭނެ ގޮތެއް ނޫން. މީ މީހުން އުޅެންވާނެ ގޮތެއް ނޫން. މީހުންނަށް އެނގެންޖެހޭނެ ނެތް މިންވަރުން ދިރި ނޫޅެން. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެން އެކަކުވެސް ނެތް މިންވަރުން ދަރަން ނޫޅޭށޭ. ތަކެތި ދަރަންޏަށް ނުނަގާށޭ. ފޮރުވައިގެން ފަހުން އެއްޗިހި ގަންނާށޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ، ވާހަކަކޮޅު ނިމުނީއޭ؟ މިއަދުގެ ތަގުރީރު މި ގެނެސްދެނީ، ނަމޫނާ ތަގުރީރު މި ގެނެސްދިނީ މައިޝާ. އިނގޭ؟ ކޮން ކުއްޖެއް؟ މައިޝާ. މައިޝާ. މައިޝާއީ ކުރީ ޕްރޮގްރާމްގަ ބައިވެރިވެސް ވި ކުއްޖެއް. އިނގޭ؟ ދަންނަންތަ މައިޝާ؟ ލައްބަ. އެހެންތަ؟ ރައްޓެއްސެއް ދޯ؟ ރީމާ ފާހަގަ ކުރެވުނުތަ އެއްވެސް އުނިކަމެއް ރަނގަޅު ކަމެއް؟ ބައެއްފަހަރު ބައެއް ތަންތަން ކިޔާއިރު މާ އަޑު ބާރުވަނީ. އަޑު ހިނގާ ހިމަކޮށްލަމާ ފިއްތާލައިގެން. ދޯ؟ އޭރު ރަނގަޅުވާނެ. ތި ބުނީ ރަނގަޅަށް މުދައްރިސަށް ވެސް ހީވޭ ބައެއް ފަހަރު އަޑު މާ މަތިހެން. މޫމިން؟ އަނެއްހެން ބުނަންޏާ ނަސޭހަތުގެ ބަހެއް ނޫންތޯ އެއީ؟ ނަސޭހަތެއް ދިނީ އެއީ ލިބޭ މިންވަރުން އުޅެން ދަސްކޮށްދޭން. މި ނަސޭހަތަކާ ބަލާފަ އެ ވާހަކަ ދެއްކުން ރަނގަޅު ކަމަށް ބެލޭ. ނަސޭހަތަކާ ބަލާ ރަނގަޅު. އެކަމް ބައެއް ސާބިތުކުރާ ވާހަކަތައް އަދިވެސް އިތުރުކޮށްލަން ޖެހޭހެން މުދައްރިސަށް ހީވަނީ ދޯ؟ ލައްބަ. ރަނގަޅު. ކޮބާ ޒާން؟ އެކީގަ ރަނގަޅު، އެކަމް ހުލާސާގަ އެހާ ރަނގަޅެއް ނޫން. ހުލާސާ ރަނގަޅެއް ނޫން. ގުޅޭހެން ނުވި ދޯ؟ ލައްބަ. އެނގޭތަ ވައްކޮށްލުން؟ ލައްބަ. ވަށާ ޖައްސައި ގެނެސް، ހުލާސާ ގެންނަންވާނެ. އޭރުން ތާ ރީތިވާނީ ދޯ؟ ލައްބަ. ޒާން ހާދަ މޮޅޭ ތި ދެއްކި ވާހަކަ. މުދައްރިސް ވެސް ގަބޫލު ކުރަނީ ހުލާސާ ކުރުމުގެ ބައި ރަނގަޅުކޮށްލަން. އެކަމް ވަރަށް މޮޅު ދޯ ވާހަކަ ދެއްކިލެއް. ލައްބަ. ފެނުނު ދުވަހަކު މައިޝާ ގާތު ބުނާތި އިނގޭ. ކޯޗެއް ދޭށޭ ބުނާނީ؟ ކޮއްތު ރޮއްޓެއް. އެހާ މޮޅަށް ވާހަކަ ދެއްކީމަ. އާދެ، އަޑުއެހުންތެރިން ވެސް މި ފާހަގަ ކުރާނެ ކަންނޭނގެ މައިޝާގެ ވާހަކައިގެ މައިގަނޑު ގޮތެއްގަ ވަރަށް ޖޯޝުގަ ވާހަކަ ދެއްކީ. އެހެނަސް ބައެއް ޖުމްލަތައް ވަށާ ޖެއްސުމަށް ކުދިކުދި އުނި އެބަހުރި. އަޑުއަހަން ތިބި ކުދިން ވެސް ވާހަކަ ދައްކާއިރު މިކަހަލަ ކަންތައްތަކާ ވިސްނާލައްޗޭ އިނގޭ. ޕޯޑިއަމް. ޕޯޑިއަމްގެ މިއަދުގެ ޕްރޮގްރާމް އަދި މިހާ ހިސާބުން ނިމުނީކީ ނޫން. މިހާރު ދެން ހަމަގައިމުވެސް ހުރިހާ ކުދިން ތައްޔާރުވަމުން ދާނީ ޤައުމީ ވާހަކަ ދެއްކުމުގެ މުބާރާތަށް. އެހެންވީމަ ވާހަކަ ދެއްކުމަށް ތައްޔާރުވަމުން ދާއިރު، ވާހަކަ ދެއްކުންތެރިކަމަކީ ކޮބައިކަމާ ވާހަކަ ދައްކަން ފެށުމުގެ ކުރިން ޕޯޑިއަމް ކައިރިއަށް ދިއުމާ ޕޯޑިއަމް ކައިރީގަ ހުންނަން ޖެހޭނެ ގޮތް ކުދިންނަށް އެނގުން ވަރަށް މުހިއްމު. މި މައުލޫމާތުތައް ވެސް ކުދިންނަށް ކިޔައިދެއްވާނީ މުދައްރިސް އާދަމް ޒާހިރު. މީކާއިލް، ކޮބާ ވާހަކަ ދެއްކުންތެރިކަމަކީ މީކާއިލަށް ހީވާ ގޮތުން؟ އެއީ ޕޯޑިއަމް ކައިރިއަށް ގޮސް ވާހަކަ ދައްކަން. ޕޯޑިއަމް ނޫން ތަނަކަށް ގޮސް ނުދެއްކޭނެތަ؟ މިސާލަކަށް ބަޔަކު ތިބި ތަނެއްގެ ކުރިމައްޗަށް އަރާ ހުއްޓިގެން. ދެއްކިދާނެ. ދެއްކިދާނެ. ވަރަށް ގިނަ މީހުން ދައްކޭނެ ވާހަކަ ރޭގަ ކެއީ ކޯޗެއްތޯ ކިޔައިގެން ވެސް. ނޫނިއްޔާ މި ހިނގާދިޔަ ކަންތައްތަކާ ބެހޭގޮތުން. އެއީ ވާހަކަ ދެއްކުންތެރިކަންތަ؟ ނޫން. ނޫން ދޯ؟ އެހެން ވެއްޖެއްޔާ މޫމިން ކޮބާ ވާހަކަ ދެއްކުންތެރިކަމަކީ މޫމިން ގަބޫލު ކުރާ ގޮތުން؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވާހަކަ ދެއްކުންތެރިކަމަކީ ޕޯޑިއަމް މައްޗަށް އެރުމަށްފަހު ދެން ކިހިނެއް ވާނީ؟ ކިހިނެއް ވާނީ؟ ނުބައި. ޕޯޑިއަމް މައްޗަށް އެރުމަށްފަހު. މި ޕޯޑިއަމްގެ މައްޗަށް އެރީމަ ކިހިނެއް ވާނީ ރީމް؟ އޭރުން ޕޯޑިއަމް ވެއްޓޭނީ. ވެއްޓޭނީ. މޫމިން އެތަންކޮޅު އިސްލާހު ކޮށްލަމާ ހިނގާ. ޕޯޑިއަމް ދޮށަށް ދިޔުމަށްފަހު. ޕޯޑިއަމް ދޮށަށް ދިޔުމަށްފަހު، އެ މުހާތަބު ކުރާ ބަޔަކާ އެ ދުވަހު އެ ވާހަކަ ދައްކަން ހަމަޖެހިފަ މައުލޫމާތާއެކު ވާހަކަ ދައްކަން ކުރި. މައުލޫމާތު ހިމަނައިގެން ދޯ؟ ދެން މި ރީމް ދެން ކޮން ކަމަކަށް ވިސްނާނީ؟ ޝައުގުވެރިކަމާއެކު ދޯ؟ އެ ސްޕީޗު ކުރިއަށް ގެންދުން. ވަރަށް ރަނގަޅު. ސްޕީޗު މި ރީމް މިކީ ސްޕީޗް، އެ ތަގުރީރު ނުވަތަ އެ ވާހަކަ ދެއްކުން ކުރިއަށް ގެންދިއުން. އަޑުއަހާ ބޭފުޅުންނާ ކުދިން ވެސް ވިސްނާތި ވާހަކަ ދެއްކުންތެރިކަމަކީ ހަމަ އެއްޗެއް ކިޔާދިނުމެއް ނޫން. ހަމަ ކަމެއް ކުރުމެއް ނޫން. އަދި މި ގަނޑެއް ބަލައިގެން ގަނޑެއްގަ ހުންނަ އެއްޗެއް ކިޔާދިނުމެއް ވެސް ނޫން. އެ ކަންކަމަކީ ވާހަކަ ދެއްކުންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެކަމަކު މި ޕްރޮގްރާމްގަ މި ފިލާވަޅު މި ކުލާހުގަ މި ކިޔާދޭ ވާހަކަ ދެއްކުންތެރިކަމަކީ، ތިޔަ ކުދިން ވެސް ވިސްނާތި އިނގޭ، ރީމް ވެސް މީކާއިލް ވިސްނާތި، މި އަޑުއަހަން ތިބޭ ބަޔަކު ޝައުގުވެރި ވާނެހެން، އެމީހުންގެ ޝައުގު އުފެދޭނެހެން، ހުނަރުވެރިކަމާ އެކީގަ މައުލޫމާތުތަކެއް ހުށަހެޅުން. އިނގޭ؟ ކޮބާ މޫމިން ވާހަކަ ދެއްކުންތެރިކަމަކީ؟ ވާހަކަ ދެއްކުންތެރިކަމަކީ މި އަޑުއަހަން ތިބޭ ބަޔަކު ޝައުގުވެރިކަމާއެކު އަޑު އަހާނެ ކަމަށް. އަޑު އަހާނެ ގޮތަށް. އަޑު އަހާނެ ގޮތަށް. ދެން ރީމް މައުލޫމާތު. މައުލޫމާތުތައް ހުށަހަޅާދީ. މައުލޫމާތެއް ހިމަނައިގެން އަދި ވާހަކަ ދެއްކުން ގެންނަން ޖެހެނީ ވެސް ވަކި ތަރުތީބަކުން ދޯ؟ ވަރަށް ރަނގަޅު. މީ ވާހަކަ ދެއްކުންތެރިކަމަކީ. އެހެންވެ ވާހަކަ ދެއްކުންތެރިކަމަކީ މީ. އެހެންނަމަވެސް ޕޯޑިއަމްގެ ވާހަކަ މި ހުރިހާ ކުދިން ވެސް ދައްކައިފި. މުދައްރިސް ގަބޫލު ކުރަނީ މައިކެއް ދަނޑިގަނޑެއްގަ ހަރުކޮށްފަ ތަނެއްގަ ބެހެއްޓިޔަސް އެއީވެސް ދެން ޕޯޑިއަމްގެ ޚިޔާލެއް. ދެން ވަރިހަމަ މޭޒެއްގެ ދޮށަށް ހުއްޓި ވާހަކަ ދައްކަން ޖެހުނަސް އެވެސް ޕޯޑިއަމް މި މާނަ ކުރާ ގޮތެއް ކަމަށް ބަލަމާ ހިނގާ. އެހެންވެއްޖެ އެތަނަށް ގޮސް ސްޓޭޖަކަށް އަރާ ނޫނިއްޔާ ސްޓޭޖެއްގެ މައްޗަށް އަރާ ޕޯޑިއަމަކަށް ހުއްޓޭ އިރު ކުދިން ވިސްނަން ޖެހޭ ބައިވަރު ކަންތައް އެބަހުރި މީކާއިލް. މީކާއިލް އެނގޭތަ؟ އޭ ދެން ހަމަ ދާ ގޮތަކަށް ގޮސް ވާހަކަ ދެއްކީމަ އެ ވީއެއްނު ސަރ. ތެދެއް ރީމް. ހަމަ ދާ ގޮތަށް ގޮސް ބޭނުން އެއްޗެއް ޕޯޑިއަމް ކައިރި ހުއްޓި ކިޔާލަންވީ. ނޫން. އަދި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ބައިވަރު ކަންތައްތައް. ބައިވަރު ކަންތައް. މިހާރު ބޮލުގަ ފުނާ އަޅަން ޖެހޭނެ ދޯ؟ ޖެހޭނެތަ؟ ސާފުތާހިރުވެގެން ދާން ޖެހޭނެ. ސާފުތާހިރުވެގެން ދާން ޖެހޭނެ. ދެން ވަރަށް ބޮޑަށް މޭކަޕް ކުރަން ޖެހޭނެ ވާހަކަ ދައްކާ ކުއްޖާ ޕޯޑިއަމް ކައިރި ދާއިރު. ރަނގަޅުތަ ރީމް؟ ނޫން. ނޫން. މާބޮޑަށް މޭކަޕް ކުރުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް ނޫން. އެކަމް ހުންނަންވާނީ ރީތިވެގެން ދޯ؟ ވަކި ގޮތަކަށްތަ، ވަކި ހެދުމެއް ލައިގެންތަ ވާހަކަ ދެއްކޭނީ މީކާއިލް؟ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ވަކި ހެދުމެއް ލައިގެން. ކޮންމެހެން ހެދުމެއް ލައިގެން. އެކަމަކު މާ މުޑުދާރު، މާ މުނާސަބު ނޫން ހެދުން ލައިގެން ނުދެވޭނެ ދޯ؟ ލައްބަ. މޫމިން، އެބައޮތޭ ވަރަށް ބޮޑު ސުވާލެއް އިނގޭ. މީކާއިލްއާ ރީމް ވިސްނައްޗޭ މޫމިން ދެނީ ރަނގަޅު ޖަވާބުތޯ. މިހާރު މިއުޅެނީ ގައުމުގެ ވަރަށް ބޮޑު މީހަކު ނިޔާވެގެން. ދެން އޭނަގެ ހަނދާނުގަ ބޭއްވި ޖަލްސާއެއް. އެ ޖަލްސާއަށް މޫމިން މި ދަނީ ތައާރަފް ދޭން. ދާއިރު މޫމިން ލައިގެން މިހިރީ ވިދާ ބަބުޅާ ހެދުމެއް. ފަޓުލޫނު ވެސް ވަރަށް ވިދާ، ދެން ގަމީސް ވެސް ވަރަށް ވިދާ، ދެން މާފައްޗެއް ވެސް އަޅުވާލައިގެން މި ދަނީ. ދެން ގޮއްސަ ވަރަށް ރީތި ރާގެއްގަ ވާހަކަ ދައްކަނީ މޫމިން. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. ރަނގަޅެއް ނޫން. އެ ކީއްވެގެން؟ އެއީ ދެން މީހަކު ނިޔާވީމަ އެހާ ވިދާ އެއްޗިހި ލާން ދިޔުން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން ކަންނޭނގެ. މީހަކު ނިޔާވީމަ އެހާ އުފަލުގަ އެއްޗިސް ލައިގެން ދާކަށް ނުވާނެ. އޭގެ މާނައަކީ އެ ހެދުމަކީ އުފާވެރި ހެދުމެކޭ ދޯ؟ މި ޖަލްސާއަކީ ހިތާމަވެރި ޖަލްސާއެއް. އެހެންވީމަ މޫމިން ނުދައްޗޭ އެކަހަލަ ހެދުން ލައިގެން އިނގޭ. ރަނގަޅު. އެހެންވީމަ މި އަޑުއަހަން ތިބި ކުދިން ވެސް ވިސްނާލާތި. މި އަދި އަޑުއައްސަން ތިބި ބޭފުޅުން ވެސް ތިބޭފުޅުންގެ ދަރިންނަށް ކިޔާދެއްވާއިރު މި ވާހަކަ ދެއްކުންތެރިކަމުގެ ތެރޭގަ ކޮންމެ ކޮންމެ ވާހަކަޔަކަށް ކޮންމެ ކޮންމެ ހެދުމެއް ކޮންމެ ކޮންމެ ޝުޢޫރުތަކެއް މީހާގެ ހުރެގެން ނުވާނެ. އުފާވެރި ޖަލްސާތަކުގަ، އުފާވެރި ޕޯޑިއަމްތަކުގަ، އުފާވެރި ކޮށް މީހާ ތިބޭނެ. އެހެން ތަންތާނގަ ތިބެން ޖެހޭނީ މި ވަރަށް އުފާވެރިކޮށް. މިސާލަކަށް ހިތާމަވެރި ތަނެއްގަ ވެއްޖެ ތިބެން ޖެހޭނީ ހިތާމަ ފާޅުވާ ކަހަލަ ގޮތަކަށް. ދޯ މީކާއިލް؟ ލައްބަ. މީ ވާހަކަ ދެއްކުންތެރިކަން. ރީމް، މިހާރު ޖަލްސާގަ ރީމް މީނީ ގޮނޑިއެއްގަ، ޕޯޑިއަމް ހުރީ ސްޓޭޖް މަތީ. އެ ޕޯޑިއަމް ކައިރިއަށް މިއޮތް ދަނީ. ދާއިރު ރީމް ކޮންކަމަކަށް ވިސްނާނެ؟ ވިސްނާނީ އެތާ މައްޗަށް އަރާފަ ކިޔާނެ އެއްޗަކާ މެދު އަދި އެމީހުންނަށް ކިޔާނެ އެއްޗެއް ވެސް ބޭނުމެއް ނޫން. ހިނގާފަ ދާނެ ގޮތް މުދައްރިސް ބޭނުންވަނީ. ކިހިނެއް ހިނގާފަ ދާނެ؟ އެހާ ރީއްޗަކަށް ވެސް ނޫން، އެހާ ހަޑިކޮށެއް ވެސް ނޫން، ހަމަ މެދުމިނުގަ. މެދުމިނުގަ. ބޫޓު ކާއްތާލާފަ ދިޔުން ތަޅުމުގަ. އަހަ، އޭރުން ކުދިން ބުނާނީ އެމީހާ ވަރަށް ރުޅިގަދަވެގެނޭ ދަނީ. އެހެންދަ؟ ކަންނެއްވެގެނޭ ދޯ؟ ދެން ކުޑަކޮށް ނުކުޅެދޭ މީހެއްހެން އިނގިލި ކޮށްޓަމުން، ތުން ކޮށްޓަމުން ދިޔާމަ ކިހިނެއް ވާނީ؟ ކޮބާ އެ ދާއިރުގަ ވިސްނާނެ ކަމެއް ބުނެލަދީބަ. މިސާލަކަށް. ދެން އެހާ ރަނގަޅު ގޮތެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ނުފެނޭ. އެ ކޮބާ އޭގަ ހުރި ގޯސްވީ ކީއްވެ ކަންކަން؟ ވާހަކަ ދައްކަން އެ އަރާ މީހާގެ އަޚްލާގު ވަރަށް ރަނގަޅަށް ފެންނާނެ އޭނަ ހިނގާފަ ދާ. އެއީ ނުކުޅެދޭ ކަމުގެ އަލާމާތެއް. މިދެންނެވި ކުއްޖާ ނުކުޅެދޭ ނޫން އިނގޭތޯ އަޑުއައްސަވާ ބޭފުޅުން. މި ފާހަގަކޮށްލީ ހަމައެކަނި އެ ކުއްޖަކީ ވާހަކަ ދެއްކުންތެރިކަމަށް ނުކުޅެދޭ ކުއްޖެއް ވީމަ ބިރުން ހުރެގެން ދާ ގޮތްތަކެއް އެއީ. އެހެންވެ ވާހަކަ ދެއްކުންތެރިކަމަށް ދާއިރު ތިޔަ ކުދިންގެ ޚާއްޞަކޮށް ސްކޫލް ކުދިން ތި ތިބި އަޑުއަހާކަން ދޯ، ތިޔަ ކުދިން މުބާރާތެއްގަ ވެސް ދާއިރުގަ ދާންވާނީ ވަރަށް ކެރޭ މީހެއްގެ ގޮތުގަ. ކެރޭ މީހެއްގެ ގޮތުގަ ދާނެ ގޮތް މީކާއިލް ކިހިނެއް ދާނީ ކެރޭ މީހެއްގެ ގޮތުގަ؟ ދިޔަ ފުއްޕާފަ. އެހެން ވެސް ދެވިދާނެ މުދައްރިސް. ނިކަން މި ދިޔަ މި ދުރަށްލާފަ، ގަޔާ ދުރަށްލާފަ ވަރަށް ފުޅާކޮށް ހިނގާލާފަ. ރަނގަޅުތަ؟ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުހެން. އެހެންތަ؟ ތެދެއް މި މޫމިން ގަބޫލުތަ އެގޮތް؟ ނޫން. ނޫން ދޯ؟ އާދައިގެ ގޮތަކަށް ދާނީ އެހާ ފުޅާނުވެ، އެހާ ހިމަވެސް ނުވެ. އަނެއްކާ ނުވިތާކަށް މި ތިބި މީހުންނާ ދިމާއަށް ބަލާއިރުގަވެސް ނުކުޅެދޭ ކަމުގެ އެއްވެސް އަލާމާތެއް ނުދައްކާ ދާން ޖެހޭނެ. ދޯ މި ރީމް؟ ރަނގަޅަށްތަ މި؟ ދެން އޮތީ ޕޯޑިއަމް ކައިރިން ހުއްޓުން. މިހާރު ޕޯޑިއަމް ކައިރިން ދިޔައީ. އެ ޕޯޑިއަމް ކައިރިން ހުއްޓޭއިރު ވިސްނަން ޖެހޭ ކަންތައްތައް މީކާއިލް ކިހިނެއް ހަދާނީ؟ ހިނގާފަ ދާން ޖެހޭނެ. ޕޯޑިއަމް ކައިރިން ހުއްޓެނީ. ހުއްޓޭއިރު ކިހިނެއް ހަދާނީ؟ ހުއްޓޭއިރު ޖެހޭނެ ހުއްޓޭ ހަމަ މީހުންނަށް ބަލާލަން. ބަލާލަން. ރީމް؟ ދެން ޕޯޑިއަމް މަތީ އަތް އަޅާފަ، ވަރަށް ރީއްޗަށް ހީލާފަ، ދެން ސުރުޚީއާ އެއްކޮށް ފަށަން. ކިހިނެއް ރީއްޗަށް ހޭނީ؟ ރީއްޗަށް ހަމަ މެދުމިނުގަ ހީލަން ދެން. އަޑު އިއްވާފަ ކިޔާފަ. އެހެނެއް ނޫން. ކިހިނެއް؟ ހިނިތުން ވެލާނެ ދޯ؟ ހިނިތުން ވާއިރު ބަލާނީ ކޮންތާކަށް؟ ޕޯޑިއަމަށް ނޫނީ ފަންގިފިލާޔަށް ނޫނީ ތަޅުމަށް؟ މޫމިން؟ އެތާ ތިބެ އޭގެ ތެރެއިން އެކައްޗަކަށް ވެސް ބަލާކަށް ނުވާނެ. ބަލަން ޖެހޭނީ ވާހަކަ ދައްކާ މުހާތަބު ކުރާ މީހުންނަށް. އޭގެ މާނައަކީ އޯޑިއަންސް ކުރިމަތީގަ ތިބި މީހުންނަށް ޝޭ ބަލާނީ. ބައެއް ފަހަރު މި އަޑުއައްސަވާ ބޭފުޅުން ކުދިން ބައެއް ފަހަރު މި ވާހަކަ ދެއްކުންތެރިން ޕޯޑިއަމަށް އަރާފަ ކުރާ ކަމެއް، އެ ޚާއްޞަކޮށް މި ބިރުން ތިބޭ ކުދިން ކުރާ ކަމެއް އެއީ ތަޅުންގަނޑަށް ބެލުން، ފަންގިފިލާއަށް ބެލުން ދޯ؟ ދެން ޕޯޑިއަމަށް ބެލުން، ދެން ބައެއް ފަހަރު ނޯޓު ގެންދާނެ ދޯ ރީމް؟ ނޯޓު ގެންދާއިރު ނޯޓަށް ސީދާ ބަލަހައްޓައިގެން ހުރެ ވާހަކަ ދައްކާނެ. އެވެސް ރަނގަޅު ގޮތެއް ނޫން. ބަލަންވާނީ އޯޑިއަންސަށް އިނގޭ. ތިޔަ ކުދިން ގަބޫލުތަ؟ ލައްބަ. އޯޑިއަންސަށް ބަލާނީ، ރީމް ވެސް ބަލާނީ އޯޑިއަންސަށް، މީކާއިލް ބަލާނީ ޕޯޑިއަމަށް. ރަނގަޅު؟ ނޫން. ކޮންތާކަށް މީކާއިލް ބަލާނީ؟ އޯޑިއަންސަށް. އޯޑިއަންސަށް ބަލާނީ. އޯޑިއަންސޭ މި ކިޔަނީ ކޮން ބަޔަކަށް؟ އެ މުހާތަބު ކުރާ މީހުން. މުހާތަބު ކުރެވޭ ބަޔަކަށް ދޯ؟ އެމީހުންނާ ދިމާ ބަލާނީ. ވަރަށް ރަނގަޅު. މިއަދުގެ ޕްރޮގްރާމް ވެސް މިހިސާބުން ނިމުމަކަށް އައީ. މީ ޕޯޑިއަމްގެ އަށްވަނަ ޕްރޮގްރާމް. އިރާދަކުރެއްވިއްޔާ ނުވަވަނަ ޕްރޮގްރާމްގައި ވެސް މުދައްރިސް ބައްދަލުކޮށްލާނަން. މިހިސާބުން މިއަދު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިހާ ހިސާބުން ޕޯޑިއަމްގެ މިއަދުގެ ޕްރޮގްރާމް ނިމުމަކަށް އައީ. މިއަދުގެ ޕްރޮގްރާމުން ވެސް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދުކުރަން. މިއަދުގެ ޕްރޮގްރާމަށް ވެސް ފަންނީ ގޮތުން މައުލޫމާތު ދެއްވާ މުދައްރިސުގެ ރޯލް އަދާކުރެއްވީ ކުރޮޅި އާދަމް ޒާހިރު. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ ވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލާނަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ޗުއްޓީއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޕޯޑިއަމް.